আমার দেশের মাটি সোনার চেয়ে খাঁটি। আসলে ইটা যে মাটির আটছে, যে মাটির খেলছে, সে ই মাটির গন্ধ পাইবো আর ই গন্ধ মিস করবো। 2016 থাকি আমি যেমন বাড়ির একটা উন্নয়নর কাজে আছি, যেমন বাগান করা বা মা বাবায় যেটা রাখিয়া গেছইন, সেম জাগাত রাখিয়া ওটারে মডিফাই করলাম। ভাতিজি, ভাতিজাইন, ভাগনা, ভাগনিন, এভরিওয়ান তা আয়, আইয়া রয় দেশো। আর অইলো গিয়া তো আমার ওয়াইফ, আমরা ভাবি, তারাও বাংলাদেশি, বাট তারাও চাইন আইতা দেশো। সো ওখানের দায় আমরা কি বাড়িরে সুন্দর করা। তো মেইন উদ্দেশ্য অইলো তারারে ইন্সপায়ার করা যে দেশো আওয়ার লাগি, বাড়িত থাকার লাগি। বাগানো মালটা আছে, সো আমরা মালটা পাড়িয়া খাইছি। অ্যান্ড আমও পাড়া অইছে। আমও পাড়া অইছে this ইয়ার। আব্বায় আর চাচায় যে বাগান করছইন, ই বাগানো পাড়িয়া খাইতে আমরার আরক লাখান ফিলিং লাগে। মসজিদ কান্দাত থাকায়, again, another nice feeling. আজান হুনা যার। The renovations that they've done for us has made it easier to stay here, and I'm so grateful for the opportunity. সামাজিক ক্ষেত্রে হউক্কা, গরিব দুঃখী মানুষর পাশে দাঁড়াইবার লাগিয়া এবং খেলাধুলা সব কিছুতে এই এলাকার পাশে সব সময় দাঁড়ার। ওনারা ওনাদের ফ্যামিলি ফাউন্ডেশনের মাধ্যমে এলাকার আর্তমানবতার সেবায় সবসময় কাজ করে থাকেন। তো আম গাছ আছে, মালটা গাছ আছে, লেচু গাছ আছে, সাফেদা আছে, লেবু আছে। ব্যবসার লাগি করছি না, খাওয়ার লাগি। অনেক আত্মীয় স্বজনরে খাওয়াইছি, গ্রামর যারা আছইন তারাও খাইছইন। আমরা আইলে মাছও ধরা অয়, মাছও খাই। আমার ওটাও প্রত্যাশা যে আমার এন্ডটা ও মাটিতে হয়।